السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله، وحده لا شريك له. ونشهد أن سيدنا وسندنا وأولانا ومولانا محمد، محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. ببركة بسم الله الرحمن الرحيم. لها سبعة أبواب، لكل باب منهم جزء مقسوم. الآية. وقال رسول الله صلى الله عليه وسلم: للنار سبعة أبواب، ولكل باب جماعة معلومة. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. কাবিলে কদর উলামায়ে কেরাম ওয়াল এহতেরাম, খুসুসান মুরব্বিয়ানে এজাম ওয়া দিগর জওয়ানানে ইসলাম, অর পর্দানশীন ইজ্জতর মা বোনাইন অল, আল্লাহ জাতে পাকর লানেহায়া শুকুর আর এহসান, যে আল্লাহ রব্বুল আলামিন আঁরা হদিন 1447 হিজরির গুনাহগার উম্মত অলরে এশারর নামাজর মুত্তাসিল কিছু কুরআন আর হাদিসর হতা ফুনিবাল্লা আল্লাহ রব্বুল আলামিন আঁরারে তৌফিক দান গইজ্জে। ইয়ানর মাঝে আঁরা বেয়াগ্গিন অন্তরর সহিত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই অনরার সামনে কুরআনে মজিদর উগ্গুয়া আয়াত শরীফ তেলাওয়াত গরা গিয়ে। আল্লাহর নবীর অগনা হাদিস অলর ভিতরত্তুন উগ্গুয়া হাদিসর টুকরা পেশ গরা গিয়ে। যে আয়াত সূরাতুল হিজর 44 নম্বর আয়াত, 44 নম্বর আয়াত। এই আয়াত ইবা অইলদে জাহান্নামর ব্যাপারে। জাহান্নাম হদ্দে জাগা ইয়ান অশান্তির জাগা, অশান্তি, অশান্তি, অশান্তির শেষ নাই। যে জাহান্নাম আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ও মোর উম্মত অল, জাহান্নামর মাঝে যে আগুন আছে, এই আগুন ইন্নিন দুনিয়ার আগুনত্তুন 70 গুণ তেজ অইবো দে আগুন। আল্লাহর নবী ফরমাদ্দে, ناركم جزء، هذه جزء من 70 جزءا من نار جهنم. ও মোর উম্মত অল, জাহান্নামে যে আগুন আছে, আগুন ইন অইলদে দুনিয়ার আগুনত্তুন 70 গুণ ডাবল তেজ অইবো দে আগুন। এইল্লা আগুনরে আল্লাহ রব্বুল আলামিন 3000 বছর জ্বলাইয়ে দে আগুন। আল্লাহর নবী ফরমাদ্দে, أوقد على النار 1000 سنة. ও মোর উম্মতর নরনারী অল, আঁর উম্মতর মরদ ফরদে মিয়াফুয়াইন অল, যে হদিন জাহান্নামর মাঝে আগুন আছে, এ আগুন ইনরে আল্লাহ রব্বুল আলামিন 1000 বছর ফুরা দিয়ে। এই জাহান্নামর আগুনরে 1000 বছর যেত্তন মাঝে জ্বলাইয়ে, حتى احمرت। এই জাহান্নামর আগুন যিন আছে, জাহান্নামর আগুনর কালার অইয়ে দে লাল। ইয়া রব্বাল আলামিন, ثم أوقد عليها 1000 سنة حتى ابيضت। এই জাহান্নামর আগুনরে দ্বিতীয় হাজার যেত্তন মাঝে ফুরা দিয়ে, 2000 বছর যেত্তন মাঝে ফুরা দিয়ে, এই জাহান্নামর যিন নাকি আগুনর কালার লাল আছিল, এই আগুনর কালার সাদা অই গিয়ই। ثم أوقد عليها 1000 سنة حتى اسودت। তৃতীয় হাজার যেত্তন মাঝে জাহান্নামর আগুনরে জ্বলাইয়ে, এই জাহান্নামর আগুনর কালার সিসিম মারা হালা অই গিয়ই। فهي سوداء مظلمة। ও মুসলমানর মরদ ফরদে মিয়াফুয়াইন অল, যে হদিন নাকি জাহান্নামর মাঝে আগুন আছে, এ আগুন ইন অইলদে সিসিম মারা হালা অইবো। এই জাহান্নামর আগুন বেশি কঠিন। হন্ডিল্লা কঠিন অইবো? আল্লাহ রব্বুল আলামিন সূরাতুন নিসার 56 নম্বর আয়াতর মাঝে আল্লাহ ফরমাদ্দে, كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب. ও মোর উম্মতর মরদ ফইদ্দে মিয়ালা ফুয়াইন অল, আল্লাহ রাব্বুল আলামিন জাহান্নামর মাঝে হদুন আগুন রাইক্যে, আগুন ইন্নি ইনসানর গাত বাজিবার ফুয়াতি ফুয়াতি 1 মিনিটর ভুতরে 70 গান চামড়া ফুরাই দি ছাই গরি ফেলাইবো। এ বেশি কঠিন দের আল্লাহ, জাহান্নামর আগুন বেশি দর্দনাক আজাব অইবো আল্লাহ। আল্লাহ রাব্বুল আলামিন আঁরার নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, ও মুহাম্মদ, ও আঁর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে এক্কা গরি জাহান্নামর আগুনত্তু ফানা চঅ। হারে ফানা চাইতে হদ্দে? আঁরার নবীরে, আঁরার নবী জাহান্নামর আগুনত্তু ফানা চার। সূরাতুল বাকারা 201 নম্বর আয়াতর মাঝে আল্লাহ রাব্বুল আলামিন আঁরার নবীয়ে জাহান্নামর আগুনত্তু ফানা চায় দে হতা আল্লাহ রাব্বুল আলামিন কোরআনে মজিদর আয়াতর মাঝে ফরমার। আঁরার নবী জাহান্নামর আগুনত্তুন হন্ডিল্লা গরি ফানা চাইয়ে, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আঁরার নবী আল্লাহরে হদ্দে, ও রব্বুল আলামিন, অনে এক্কা গরি আঁরে জাহান্নামর আগুনত্তু বাঁচাইয়ো। হনে ফানা চাদ্দে যে? আঁরার নবীয়ে, যে নবীত্তু হনো আগর দে ফিছর গুনা নাই, যে নবীল্লা জাহান্নামর আগুন হারাম দে হারাম, আল্লাহ রব্বুল আলামিন দুনিয়ার আগুনরেও আল্লাহ রব্বুল আলামিন আঁরার নবীল্লা হারাম গরি দি ফেলাইয়ে। হাল্লা জাহান্নামর আগুন হারাম দে? আঁরার নবীল্লা। আল্লাহ ফরমাদ্দে, ও মুহাম্মদ, আইজ্জা যদি আঁরার নবীত্তু জাহান্নামর আগুনরে হারাম গরি দি বাদেও যদি, আইজ্জা যদি জাহান্নামর আগুনত্তু যদি ফানা চাদ্দে অইলে, যে নবীত্তু আগর ফিছর হনো গুনা নাই, আল্লাহ ফরমাদ্দে, ও নবী, তুঁই যদি গুনা গইত্তাইও, আঁই আল্লাহ রব্বুল আলামিন তোঁয়ার গুনারে অগ্রিম মাফ গরি দি ফেলাইতাম। হনে হদ্দে? আল্লাহ ফরমাদ্দে, সূরাতুল ফাতহ 2 নম্বর আয়াতর মাঝে আল্লাহ ফরমাদ্দে, ليغفر لك الله ما تقدم من ذنبك وما تأخر. ও নবী, তোঁয়াত্তু দে হনো ফিছর গুনা নাই। যদি তুঁই যদি ভবিষ্যতর মাঝেও হনো গুনা গরিলে, আঁই আল্লাহ রব্বুল আলামিন তোঁয়ার গুনার অগ্রিম মাফ গরি দি ফেলাইয়ুম। যে নবীত্তু হনো গুনা নাই, আইজ্জা এই নবী যদি জাহান্নামরে এনগরি ভয় গরেদ্দে অইলে, ও মুসলমানর বাপ ভাইয়াইন অল, ও মা বোনাইন অল, আইজ্জা আঁইত্তে অনে 24 ঘন্টা 24 ঘন্টা নাফরমানি গরিদ্দে, গুনার হাম গরিদ্দে, আঁইত্তে অনত্তু জাহান্নামরে কেনগরি ডরা ফরিবো। আঁরার নবী জাহান্নামর আগুনরে হন্ডিল্লা ভয় গইজ্জে? আঁরার নবীর বয়স যেত্তর মাঝে 63 বছর, 63 বছর যেত্তর মাঝে বয়স অইয়ে, আঁরার নবী দুনিয়াত্তু বিদায় লই গিয়ই, আঁরার নবী দুনিয়াত্তু এন্তেকাল অই গিয়ই। হ বছর বয়স? 63 বছর। যদি বাপ যদি মরের হদ্দে অইলে, ঢাকত্তু নিজর ফুজিয়ান থাকিলে আইয়েরে হাঁদে নে? ন হাঁদে? ইয়া যেত্তর মাঝে আঁরার নবী দুনিয়াত্তু এন্তেকাল অই গিয়ই, আল্লাহর নবীর হলিজার টুকরা হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আল্লাহর নবীর ঝি, আল্লাহর নবীর ফোটান তোয়াই হদ্দে, يا من لم يشبع من خبز الشعير ويا من اختار الحصير على السرير. হযরত ফাতেমায় হদ্দে, ও আব্বাজান, অনে 63 বছর জীবন হারাই ফেলাইয়ো দে, অনে হনতে ফেট ভরি হানা ন হঅ। আঁরার নবী 63 বছর জীবন হারাই ফেলাইয়ে দে, হনতে ফেট ভরি হানা ন হা। আঁরার নবী 63 বছর জীবন হারাই ফেলাইয়ে দে। আঁরার নবী হনক্কান তুষকত, হনো উগ্গা লেফর মাঝে, হনো উগ্গা বিস্তারাত, হনো উগ্গা সুবারত, হনো উগ্গা গাদির মাঝে আল্লার নবী আরাম ন গরে। হ বছরত? 63 বছরত। ويا من لم ينم الليل كله من خوف عذاب رب السعير. হযরত ফাতেমায় হদ্দে, যেগ্গুয়া নাকি আইজ্জা হাস্তি মরি গিয়ই, আঁর বাপ যিবা নাকি মরি গিয়ই, আইজ্জা 63 বছর দুনিয়াত্তু হারাই ফেলাইয়ে দে, আঁরার নবী জীবনত চোখ ভরি ঘুম ন যা। চোখ ভরি কি ন যা দে? ফেট ভরি হানা ন হা, চোখ ভরি ঘুম ন যা। এক্কিনি আরাম গরিয়েরে এক্কান বেডর মাঝে, এক্কান হোঁঅররে ডারো গরি দি, আঁরার নবী হনত্তে এলান ন দে। কিয়ল্লা ন দে দে? টিঁয়া ন আছিল দে? মাল সম্পত্তি ন আছিল দে নে? নাকি মনে ন হঅ দে? কিয়ল্লা? ইয়া হঅর। من خوف عذاب رب السعير. আঁরার নবী ফেট ভরি হানা ন হা, চোখ ভরি ঘুম ন দে, এক্কান আরামিয়তর টেবিলর মাঝে হনত্তে আরাম ন গরে। ও মোর উম্মত অল, ও মোর বাপ ভাইয়াইন অল, কিয়ল্লা হই ফারো নে? জাহান্নামর ডরে আঁরার নবী চোখ ভরি ঘুম ন যা। কিয়র ডরে? জাহান্নামর ডরে। ও মোর উম্মত অল, আল্লার নবী ফরমাদ্দে, জাহান্নাম হদিন বেশি কঠিন অইবো। এই জাহান্নাম কঠিন দিয়ানল্লা বুলি তোঁয়ারা সব সময় জাহান্নামর আগুনত্তু ফানা চাইবা। এই যেগ্গুয়া নাকি আঁই অনরার সামনে আয়াত শরীফ তেলাওয়াত গইজ্জি, আয়াত ইবায়ও জাহান্নামর ব্যাপারে সূরাতুল হিজর 44 নম্বর আয়াতত, 44 নম্বর আয়াতত আল্লাহ ফরমাদ্দে, لها سبعة أبواب. জাহান্নামর গেইট অইবো দে, জাহান্নামর দরজা অইবো দে সাতটান। হওয়ান দে? জাহান্নাম হওয়ান? জাহান্নাম, বেশি মাইনষে হঅ দে জাহান্নাম সাতটান। ভুল। জাহান্নাম অইবো দে এক্কান। জাহান্নামর গেইট অইবো দে সাতটান দে। মনত থাইবো দে? আঁরার দেশর মাঝে ইল্লা ভুল মসলা বেশি হঅ। আরো হঅ। কি হঅ? হদ্দে সালাম দিলে হওয়ান সুয়াব? হওয়ান হই? 90আন। সালাম লইলে হওয়ান সুয়াব? 10আন। ইন ভুল। ইন কি যে? ভুল। সালাম দিলেও 30আন সুয়াব, লইলেও 30আন সুয়াব, 90আন, দিলে এদ্দে লইলে 90আন নাই। আঁরার দেশর মাঝে হতন বেশি ভুল মসলা থাই গিয়ই। সালাম দি যঅ, তুঁই যদি সালাম দি জাইন্না হঅ দে অইলে, সালামর সুয়াব ফাইবা দে হওয়ান? 30আন। সালামর যিবা জুয়াব দিবো, জুয়াব দইয়ায়ও সুয়াব ফাইবো দে 30আন। আবু দাউদ শরীফর 5155 নম্বর হাদিসর মাঝে আল্লার নবী ফরমাদ্দে, جاء رجل إلى النبي صلى الله عليه وسلم. আল্লার নবীর হাছে উগ্গা সাহাবা আইস্যে। সাহাবা ইবায় হদ্দে, "আসসালামু আলাইকুম।" সালাম দিয়ে দে হদ্দুর? আসসালাম, এদ্দুর। আল্লার নবীয়ে সালামর জুয়াব দিয়ে দে, "ওয়া আলাইকুমুস সালাম।" আল্লার নবী হদ্দে, যিবা আঁরে এহন সালাম দিয়ে, সালাম দিয়ে দে সালামর সুয়াব ফাইবো 10আন। জুয়াব আঁই দি দে, আঁই জুয়াব দি দে আল্লাহ, সালামর লাভ ফাইয়ুম দিয়ো 10আন। উগ্গুয়া সালাম হদ্দুর দিয়ে দে, আসসালামু আলাইকুম। ইবা বই গিয়ই, আর উগ্গুয়া আইস্যে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। উগ্গুয়া তো এক্কা বাইজ্জে না যে? বাইজ্জে। কি বাইজ্জে দে? ওয়া রাহমাতুল্লাহ। আল্লার নবী হদ্দে, ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহ। আল্লার নবী সালামর জুয়াব দিয়ে, আল্লার নবী হদ্দে, এহন যিবা নাকি দুই নম্বর মাঝে আঁরে সালাম দিয়ে, ইবা সালামর লাভ ফাইবো দে 20, 20আন। হওয়ান যে? ثم جاء رجل فقال: السلام عليكم ورحمة الله وبركاته. বাইজ্জে নে? এক্কা গরি বাইজ্জে। আল্লার নবী জুয়াব দেদ্দে, ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লার নবী জুয়াব বারাই দিয়ে। আল্লার নবী হদ্দে, মানুষ 3 লম্বর মাজে যিবা আছে, ইবায় সালামর সওয়াব ফাইবো দে 30। হমান দে? 30খান। এডে 90খান হতা আছে। সালাম দিলেও 30খান সওয়াব, লইলেও 30খান সওয়াব, 90 আছে না যে? আজিয়া লতি হইবা দে, সালাম দিলে 90 সওয়াব, ভুল। সালাম লইলে 10খান সওয়াব, ভুল। সালাম দিলেও 30খান সওয়াব, লইলেও 30খান সওয়াব। মসলা এক্কান জাইন মানে? এক্কান কিয়র ব্যাপারে? সালামর ব্যাপারে। আর এক্কান মসলা আঁরার দেশর মাজে বেশি চলে। এই মসলা ইয়ান অইলদে, হনো ঘরর মাজে যদি বাইচ্চা যদি অইয়ে দে অইলে, মরতফুয়া অইলে আজান দুয়া দিয়াবা। হবা দে? মরতফুয়া অইলে আজান দুয়া দিয়াবা, মিয়ালাফুয়া অইলে আজান উগ্গুয়া দিয়াবা। অইলে মরতফুয়া অইলে আজান হওয়া দুয়া, মিয়ালাফুয়া অইলে আজান হওয়া উগ্গুয়া, ইন ভুল। ইয়া ভুল হওয়ান হই দিয়া। 1 লম্বর মাজে জাহান্নাম সাতটা, ভুল। 2 লম্বর মাজে সালাম দিলে 90 সওয়াব, ভুল। 3 লম্বর মাজে মরতফুয়া অইলে দুয়া আজান দন, ভুল। মরতফুয়া অইলে ডেন হানর মাজে আজান দিবা, বাম হানর মাজে একামত দিবা। কিয়ত দইলে? মরতফুয়া দইলে। যদি মিয়ালাফুয়া, মিয়ালাফুয়া দইলেও ডেন হানত আজান দিবা, বাম হানত একামত দিবা, হনো বেশন নাই। হনো কি নাই? আজিয়া লতি মসলা জানি ফাইজ্জো নে? মরতফুয়া গই, মিয়ালাফুয়া গই, ডেন হানর মাজে কি দিবো? আজান, বাম হানর মাজে কি দিবো? একামত। যিন নাকি বেশন গরের, মরতফুয়া অইলে দুয়া, মিয়ালাফুয়া অইলে উগ্গুয়া, ইন অইলদে আকিকার ব্যাপারে। ওই মাত্র 7 দিনর মাজে আকিকা দিয়া ফরে। দি ন ফারো 14 দিনত, ইয়াও ন ফারো 21 দিনত, 21 দিন যদি ফুরাই গিয়ে হদ্দে অইলে তোঁয়ার আকিকার লিমিট শেষ, দিয়া ফরদ্দে অইলে ওই এদে এই দিনর আগর দিন মনে রাখি দিবা। মেসাল সোমবার অইয়ে রবিবারে দিবা, বুধবার অইয়ে মঙ্গলবারে দিবা, শুক্রবার অইয়ে বৃহস্পতিবারে দিবা। হতে 7 দিন, 14 দিন, 21 দিনর ভিতরে হনিক্কা যদি আকিকা দি ন ফেলা দইলে, ইবা যদি 1 বছর, 2 বছর, 6 মাস ফরে যদি কি দে দইলে, আকিকা দে দইলে, ওই এদে দিন্নান মনে রাখিবো, ওই এদে দিন ইয়ানর আগর দিনর মাজে কি দিবো? আকিকা দিবো। ইন ইক্কা বেশন দে মরতফুয়া অইলে দুয়া, মিয়ালাফুয়া অইলে উগ্গুয়া। যদি তুঁই যদি গরিব মানুষ অইয়ে দইলে, মরতফুয়াল্লাই উগ্গুয়া আকিকা সল দি ফারিবা। মসলা জানি ফারো না যে? ইন জানা ফরিবো নাকি ন ফরিবো? যদি তুঁই যদি গরিব অইয়ো, তোঁয়াত্তু স্বর্ণ বাধা দি, সুদ লইয়রে, আর জনত্তু হদ্দ লইয়রে, তোঁয়াত্তু দুয়া আকিকা দিয়া ন ফরিবো। তুঁই যদি গরিব অইয়ো হদ্দে অইলে, টিয়া ফয়সা লই যদি আত ভারি অইয়ো হদ্দে অইলে, উগ্গুয়া আকিকা সল দিলেও অই যাইবোই। গরুর মাজে এক ভাগ দিলে অই যাইবোই, মোষর মাজে এক ভাগ দিলে অই যাইবোই। হদ্দুর দলিল, যেত্তর মাজে আঁরার নবীত্তুন, আল্লার নবীর নাতি, ফইলা নাম কি নাম? হাসান। যেত্তে আঁরার নবীর নাতি হযরত হাসান অইল, আল্লার নবী আকিকা দিয়ে দে উগ্গুয়া। ইবা মরতফুয়া নে মিয়ালাফুয়া? মরতফুয়াল্লা হওয়া দিয়ে? উগ্গুয়া। যেত্তে আঁরার নবীর নাতি হযরত হুসাইন অইল, ইবা মরতফুয়া, ইবা নাতি, হার ফুয়াইন? আলীর ফুয়াইন, হযরত ফাতেমার ফুয়াইন। আল্লার নবী আকিকা দিয়ে দে হওয়া? দুয়া। উবায়ও মরতফুয়া, ইবায়ও মরতফুয়া। উগ্গুয়াল্লা দুয়া দিয়ে, আর উগ্গুয়াল্লা উগ্গুয়া দিয়ে, বেশনটা গরিল। এর হনো উগ্গুয়া মিয়ালাফুয়া আছে নে? আল্লার নবী হদ্দে, যেত্তে আঁর নাতি হাসান অইয়ে, এত্তে আঁত্তু টিয়া ফয়সা গরি বাড়ি আছিল। যেত্তে আঁর নবী হযরত হুসাইন অইয়ে, আঁত্তু টিয়া ফয়সা গরি ফারত আছিল। এ হতা উম্মতরে সবক দিদ্দে, ও মোর উম্মত অল, গরিব যদি অইয়ো হদ্দে অইলে, মরতফুয়া অইলে উগ্গুয়া দি ফারিবা, যদি তোয়ানগুর অইয়ো হদ্দে অইলে, মরতফুয়া অইলে দুয়া দি ফারিবা। মসলা জানি ফাইজ্জো নে? ইয়া মসলা হমান জাইন্নো? ইন জানি রাখা ফরিবো, বেশি জরুরি মসলা। 1 লম্বর মাজে জাহান্নাম হওয়ান হই? সাতটা, ভুল। 2 লম্বর মাজে সালাম দিলে 90 সওয়াব, ভুল। 3 লম্বর মাজে মরতফুয়া অইলে দুয়া আজান, ভুল। তিন্না নাই নে? 4 লম্বর, আঁরার দেশর মাজে ভুল মসলা চলে দে যিয়া। অনরারে হই দিতে হক্কান। আঁর মধু যাইম ভাই। 4 লম্বরর মাজে মুন্টু মুন্টু সালাম দিলে। উগ্গুয়া মাইনষে আগ্গুয়া মাইনষর মুন্টু কি দিয়ে? সালাম দিয়ে। সালামর জোয়াব আঁরা দি দিবা। ওয়ালাইকুম আসসালাম। এদ্দুর ধরে দিয়া। যদি তোঁয়ার বিয়াইয়ে ঠেং হালিত্তু তোঁয়াল্লা সালাম ফাটাইয়ে। ইবা তোঁয়ার মুনত্তুন সালাম দিয়ে নে? তোঁয়ার ফোয়া এডে বেড়াইতো গিয়ে, তোঁয়ার ফোয়া আইবার সমত বাদে বিয়ার ফোয়ারে হদ্দে, ও ফুতিন্না, তোঁয়ার বাফরে উগ্গা সালাম দি হইয়ো। সালাম ইবা কি বিয়াইয়ে দেদ্দে, নাকি ফোয়ায়ে আনেদ্দে? ফোয়ায়ে আনেদ্দে। তই সালামর জোয়াব কেনগরি দিবা? আলা তোঁয়ারে আইয়েরে হদ্দে, আব্বা, তোঁয়ার বিয়াইয়ে কি আঁর দিবা তালই আছে। তালইয়ে তোঁয়ার লাই সালাম ফাটাইয়ে। সালামর জোয়াব কেনগরি দিবা? ইন ন জানি। হদ্দে তো ওয়ালাইকুম সালাম হদ্দে। ন। ওয়া আলাইকা ওয়া আলাইহিস সালাম। কি হইয়ে দে? ইন গায়েবানা সালাম ন দে। একজনর লই আরজনর দূরত্ব সালাম ন দে। ইন্না যদি সালাম যদি আনের দইলে, যিবা আইন্যে, ইবারে রহমত অক, যিবা দিয়ে, ইবারে রহমত অক হইবা দে, ওয়া আলাইকা ওয়া আলাইহিস সালাম। মনত থাইবো না? ওয়া আলাইকা ওয়া আলাইহিস সালাম। আরেক্কান মসলা। আঁরার ইল্লা ক্যাম্পর জীবনর মাঝে ইনজুল চুরি গরে নে, কাফের চুরি গরে, ইহুদি চুরি গরে, হনো যদি তোঁয়ারে কাফের যদি সালাম দিয়ে, কিয়ে সালাম দিয়ে দে? কাফের উগ্গা তোঁয়ারে আসসালামু আলাইকুম হইয়ে। অনরা খিয়াল গরন না যে, হনো উগ্গা কাফের যদি তোঁয়ারে যদি সালাম দিয়ে দইলে, তুঁই কেন গরিবা? জোয়াব দিবা নাকি ন দিবা? মসলা জানন না যে, তোঁয়ারে আইস্যে আই, হনো উগ্গা ইনজু চুরি গরি উগ্গা খ্রিস্টান আই, আসসালামু আলাইকুম, মামু কেন আছো? সালাম দিয়ে ইয়া। অন সালামর জোয়াব কেনগরি দিবা? জানি না আঁরা। অন্তত ওয়ালাইকুম সালাম হই ফালাই দি। ন, তিন তরিকা আছে। এন্তু হনো এক্কান গরিবা দিয়া। 1 নম্বর, 1 নম্বর মধ্যে সালাম দিবা দে, জোয়াব দিবা দে ওয়া আলাইক। হদ্দুর? তোঁয়ারে কাফেরে সালাম দিয়ে, সালামর জোয়াব দিবা দে কি? ওয়া আলাইক। মনত থাইবো নে? ইয়ান ন দো। হাদাকাল্লাহ। কি হইবা দে? হাদাকাল্লাহ, ইয়া হওয়ান গিয়ে। 3 নম্বর মাঝে ওয়া আলাইক ন হঅ, হাদাকাল্লাহ ন হঅ। আতে কি ইশারা গরি দিয়ো। কি গরি দিয়ো? আশরাফ আলী থানভী হদ্দে, তোঁয়ার আতে দে মুখ লই ইশারা গরি দিয়ো, ইবারে সালামর জোয়াব দিয়ো দিয়ান। ইন হনা সালাম দিলে? হনো কাফের যদি তোঁয়ারে সালাম দিয়ে দইলে, তুঁই সালামর জোয়াব দি ন ফারিবা। ওই দূরর মাঝে আঁরা সালামর জোয়াব দি ফেলাই। ফারিবা না সালামর জোয়াব দি? ন ফারিবা। আক্কান মসলা। এক জাগার মাঝে কাফেরও বসছে, মুসলমানও বসছে। কি বসছে দে? কাফেরও বসছে, মুসলমানও বসছে। তোঁয়াত্তু মুসলমানরে সালাম দিয়া ফরের, কাফেররে সালাম ন দিয়া ফরের। মেসাল, সিআইসির মাঝে বৈঠকর মাঝে তোঁয়ারে ডাহাইয়ে। এডে গাইর কওমও আছে, মুসলমানও আছে। অহন তুঁই মুসলমানরে সালাম দিয়া ফরিবো নে? ফরিবো। অহন কাফেররে তুঁই সালাম দি ফারিবা নে? তো কেনগরি সালাম দিবা? সালামও দিয়া ফরের। সালাম দিবা দিল্লা গরি। আসসালামু আলাইকুম আলা মানিত্তাবাআল হুদা। এই কাফের নেরি গিয়ে। কি নেরি গিয়ে? কি হইয়ে দে? আসসালামু আলাইকুম আলা মানিত্তাবাআল হুদা। সালাম অক যিবা নাকি হেদায়েতরে কবুল গইজ্জে। হেদায়েত কবুল গইজ্জে তহন তারা মুসলমান, ইয়া কাফের নেরি গিয়ে রে। এক জাগার মাঝে কাফের এদ্দে মুসলমান যদি বই যদি হতা হঅর দইলে, তোঁয়াত্তু মুসলমানরে সালাম দিয়া ফরের দইলে, সালাম দিবার হনিলা গরি, আসসালামু আলাইকুম আলা মানিত্তাবাআল। আক্কান মসলা। ইন জানি রাখিয়ো অনরা। বেশি জরুরি মসলা হইতো অনরা ইন। আক্কান মসলা। হনো উগ্গা মিয়ালা ফোয়ায়ে তোঁয়ারে সালাম দিয়ে। এরে ন দে, চুরি গরে না, ভাইয়া কেন আছো? আসসালামু আলাইকুম। দে রে, হনো উগ্গা যদি মিয়ালা ফোয়ায়ে সালাম দিয়ে, দুই সুরত। হ সুরত? মিয়ালা ফোয়া ইবারে তুঁই বিয়া গরি ফারিবা, অথবা ন ফারিবা। বিয়া গরি ন ফারিলে তুঁই মিয়ালা আছে নে? নাই। তোঁয়ার ঝিয়রে তুঁই বিয়া গরি ফারিবা? তোঁয়ার মা, তোঁয়ার বইন, তোঁয়ার দুধমা, তোঁয়ার মুই, তোঁয়ার ফুত, তোঁয়ার নাতি, তোঁয়ার ভাইয়র ঝি, তোঁয়ার বইনর ঝি, ইন অইলদে জীবন ভরল্লা হারাম। তোঁয়ার হরি, এইল্লা মিয়ালা ফোয়াইন, যিনরে তুঁই বিয়া গইত্তো চাইলে বিয়া গরি ন ফারিবা, এইল্লা মিয়ালা ফোয়াইনে যদি সালাম দিয়ে হঅর দইলে, সালামর জোয়াব দি ফেলাইবা। মনত থাইবো নে? যদি সদ্দে ন, মিয়ালা ফোয়া ইবা তুঁই বিয়া গরি ফারো দে লিস্ট ইবার ভিতরে। হর ভিতরে? বিয়া গরি ফারো দে লিস্ট ইবা, সালাম কেনগরি দিবা? এই দুই সুরত। বিয়া গরি ফারের দইলে, ন ফারের দইলে সালামর জোয়াব দি ফেলাইবা। ফারের দইলে হ সুরত? দুই সুরত। চার দে যিবা সালাম দিয়ে, বুড়া ফস্যা। বুড়া ধরে এন বুড়া, যে বুড়া তোঁয়ারে জীবন ভরল্লা রিমান্ডত দিলেও, ইবারে তুঁই বিয়া ন গরিবা। উগ্গা 80 বছর যুগে মিয়ালা ফুয়ায়ে যদি আই হদ্দে, "নাতি, আসসালামু আলাইকুম।" তোঁয়াত্তু ইবার ইক্কা হনো হরাপ খিয়াল যাইবো নে? ন যাইবো। এইল্লা মিয়ালা ফুয়া যদি, বুড়া উগ্গা মিয়ালা ফুয়া, যে বুড়া মিয়ালা ফুয়াত্তুন জোয়ানি নাই, বিয়ার ইক্কা ধিয়ান ন যা, এইল্লা উগ্গা যদি মিয়ালা ফুয়ায়ে তোঁয়ারে যদি সালাম দে দইলে, তুঁই হদ্দে জোয়াব হইল্লা দে ফেলাইবা, "ওয়া আলাইকুম আসসালাম।" চার দে ন, জোয়ান মিয়ালা ফুয়া, আইজো বিয়ার ইবাত্তু বিয়া গরি ফারিবো। এইল্লা যদি উগ্গা মিয়ালা ফুয়া, জোয়ান মিয়ালা ফুয়া যদি তোঁয়ারে যদি সালাম দিয়ে, জোয়াব কেনগরি দিবা? ন দিবা দে নে? জোয়াব কেনগরি দিবা? জোয়াব দন ওয়াজিব। আল্লাহ নবী ফরমাদ্দে, আল্লাহ ফরমাদ্দে, "وإذا حييتم بتحية فحيوا بأحسن منها أو ردوها." তোঁয়ারে যদি হনিক্কা যদি সালাম দে দইলে, সালামর জোয়াব দন তোঁয়াল্লা ওয়াজিব। অহন তোঁয়ারে মিয়ালা ফুয়ায়ে সালাম দিয়ে, সালামর জোয়াব দিয়া ফরিবো নে? তুঁই জোয়াব কেনগরি দিবা? যে মিয়ালা ফুয়ারে তুঁই বিয়া গরি ফারিবা, ইবা যদি জোয়ান অর দইলে, ইবা ন ফুনে ফান, তোঁয়াত্তু সালামর জোয়াব দিয়া ফরিবো। কি হই দিয়া? ইন মসলা জানা ফরিবো নাকি ন ফরিবো? মনত থাইবো নে যে? এইল্লা আঁরার দেশত যিন ভুল মসলা আছে, অনলাইন জানা দিলাম দিয়া। এই হিসাবে আল্লাহ ফরমাদ্দে, "لها سبعة أبواب." ও মোর বান্দা অল, যেক্কান নাকি জাহান্নাম হর, এই জাহান্নামর মাঝে গেইট অইবো দে সাতটান। হবান? সাতটান গেইট, জাহান্নাম ন। এরে মাদ্রাসা হবান? এক্কান। গেইট বউত্তান নাই, যেতুয়ান গেইট আছে, এতুয়ান মাদ্রাসা অইবো নে? ন অইবো। গেইট অইবো দে সাতটান। আল্লাহ ফরমাদ্দে, "لها سبعة أبواب لكل باب منهم جزء مقسوم." এই সাতটান দরজাল্লা আঁই আল্লাহ রব্বুল আলামিন সাত ধরনর মানুষরে ঠিক গরি ফেলাইয়ি। আল্লাহ হদ্দে জাহান্নাম গেইট সাতটান, এই সাতটানত্তুন হন মানুষ হন্ডার মাঝে যাইবো, আঁই আল্লাহ দুনিয়ার মাঝে কি গরি ফেলাইয়ি? ঠিক গরি ফেলাইয়ি। হন মানুষ হন গেইট বেয়ে যাইবো। তই জাহান্নামর গেইট সাতটান হদ্দে, ইনর নাম কি? যে গেইট হর, সাতটান হর, নাম ইন কি? অনরা নাম্মুন জানি লও। 1 নম্বর মাঝে জাহান্নামর গেইটর 1 নম্বর নাম জাহান্নাম। কি যে? 2 নম্বর মাঝে জহিম। 2 নম্বর কি যে? জহিম। 3 নম্বর মাঝে সকর। 4 নম্বর মাঝে সইর। 5 নম্বর মাঝে লজা। 6 নম্বর মাঝে হুতামা। 7 নম্বর মাঝে হাওিয়া। হওয়া নাই ইয়া? সাতটান। 1 নম্বর জাহান্নাম। 2 নম্বর জহিম। 3 নম্বর সকর। 4 নম্বর সইর। 5 নম্বর লজা। 6 নম্বর হুতামা। 7 নম্বরর মাঝে হাওিয়া। নাম হওয়া নাই? ইন কিয়র নাম হইয়ে দে? জাহান্নামর নাম নাকি জাহান্নামর গেইটর নাম? এই জাহান্নাম সাতটানর মাঝে আল্লাহ ফরমাদ্দে, "لكل باب منهم جزء مقسوم." এই সাতটান গেইট যিন আছে, আঁই আল্লাহ রব্বুল আলামিন আঁর বান্দা অলরে হন বান্দা হন্নান বাই যাইবো, আঁই আল্লাহ দুনিয়ার মাঝে ঠিক গরি ফেলাইয়ি। হন্না হন্নান বাই যাইবো, আঁরা হন্নান বাই যাই চাইছে দিয়া, ফয়লা যিয়ান নাকি জাহান্নাম হইয়ি, ইয়ার নাম অইলদে জাহান্নাম। এই জাহান্নামত হন্তারা যাইবো? জাহান্নামত যাইবো দুই কিসিম মানুষ। হ কিসিম মানুষ? এই আঁরা বলি চঅ। 1 নম্বর মাঝে যাইবো দে অ মানুষ অল, যে মানুষ অল গুনা গরি ফেলাইয়ে, গুনা গরি বাদে দুনিয়াত্তু তওবা ছাড়া মরি গিয়ে, এইল্লা মানুষ অলরে আল্লাহ রব্বুল আলামিন দুদুকত দিবো দে, যেক্কান নাকি জাহান্নাম হর, এই জাহান্নামর গেইট ইয়ান বাই। হদ্দুর অনে বানা বানা হদ্দে ফাল্লা ন। আল্লাহ ফরমাদ্দে সূরাতুন নিসা 168, 169, আল্লাহ ফরমাদ্দে, "إن الذين كفروا وظلموا لم يكن الله ليغفر لهم ولا ليهديهم طريقا إلا طريق جهنم خالدين فيها أبدا." আল্লাহ ফরমাদ্দে, জাহান্নাম বানাই দিম দে, ও মুসলমানর মরদ দে মিয়ালা ফুয়াইন অল, যে মুসলমানর বরত্তে দে মিয়ারাফুয়াইন অল গুনা গরি ফেলাইয়ে, গুনা গরি বাদে তওবা ছাড়া মরি গিয়ই, আঁই আল্লাহ রাব্বুল আলামিন এই মানুষ ইবারে জাহান্নাম হদ্দে গেছে ভাই, আঁই আল্লাহ সুদা ঢুকাই দিয়ুম। 1 নম্বরর মধ্যে হন মানুষ গুনা গরি ফেলাইয়ে, কি ছাড়া মরি গিয়ই? কি ন গরি মরি গিয়ই দিয়া? 1 নম্বর হন মানুষ গুনা গইজ্জে, গুনা গরি বাদে তওবা ন গরি। এক কিসিম। এই জাহান্নাম হ কিসিম যাইবো মানুষ? দুই কিসিম না, এক কিসিম ফাইয়ো নে? এক কিসিম হন্দিন যাইবো দে? গুনাগার বান্দা দে তারা তওবা ছাড়া মরি গিয়ই। 2 নম্বরর মাঝে আল্লাহ রাব্বুল আলামিন সূরা বুরুজর 10 নম্বর আয়াতে আল্লাহ ফরমার, ইন্নাল্লাযীনা ফাতানুল মুমিনিনা ওয়াল মুমিনাতি সুম্মা লাম ইয়াতুবু ফালাহুম আযাবু জাহান্নাম ওয়া লাহুম আযাবুল হারিক। 2 নম্বরর মাঝে, 2 নম্বর গ্রুপ যাইবো দে ও মুসলমানর মরত্তে দে মিয়ারাফুয়াইন অল, যে মুসলমানর মরত্তে দে মিয়ারাফুয়া অইন্য মুসলমানরে জুবানে ফারে অথবা আতে ফারে, ঠেঙে ফারে হষ্ট দিয়ে। একজনে আরজনরে হষ্ট দিয়ে হদ্দে, এক মুসলমানে আরেক মুসলমানরে হষ্ট দিয়ে হদ্দে, ইবারে আল্লাহ হন গেইট বাই দিবো দে? জাহান্নাম যেন গেইট আছে, গেইট ইয়ান বাই হডে ঢুকাই দিবো দে? দুজখত ঢুকাই দিবো। অতল্লা মুসলমানরে হষ্ট দিয়া বেশি বড় গুনা। মুসলমান তো কমপ্লিটলি পুরাপুরি মুসলমান যদি বইনতে মনে হদ্দে, আল্লাহর নবী ফরমাদ্দে, আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি। ও মুসলমান অল, আজিয়া মুসলমান দেখ বারদ্দে, আজিয়া যদি এক্কা গরি মুনাফেক ডাকিলে গুস্সা দে মুসলমান অল, আজিয়া এক্কা গরি যদি বেঈমান ডাকিলে গুস্সা দে মুসলমান অল, আল্লাহর নবী হদ্দে মুসলমান অল বাবা, যিবা নাকি নিজর জুবানত্তু আর নিজর ঠেঙত্তু আতত্তু হনো কিয়ারে হষ্ট ন দে। হষ্ট দিয়া কেন গুনা হইবো চাইবা নে? হষ্ট দিয়া হদ্দুর গুনা হইবো না? আল্লাহর আরেফ অলে ফরমাদ্দে, می خورد مذهب بسوزد، آتش اندر کعبه زن، ساکن بتخانه باشی، مردم آزاری مخور. ও মুসলমান অল, আজিয়া জেনে ফারে না হষ্ট দর, বলে ন ফাইল্লে হলে গরর, হলে ন ফাইল্লে দিলে, আজিয়া মগ বাইন্নারে যাই, মগ বৈদ্যরে যাই, তাবিজ আনিয়রে, ইতারে দুখ দদ্দে মুসলমান অল, ও মুসলমান অল, আজিয়া এক মুসলমানে আরেক মুসলমানরে হষ্ট দিয়া হদ্দুর গুনা হই ফারে নে? উগ্গা মানুষ নিশা হাইয়ে, কি হাইয়ে দে? এ যিবায় নিশা হাইয়ে, ইবায় কাবা শরীফ ভাঙি ফেলাইয়ে, হওয়ান গইজ্জে দিয়ান হতি। যিবায় দিয়ান গইজ্জে যিবায় 3 নম্বর মাঝে যাইয়রে কাবা শরীফ ফুরাই দি ফেলাইয়ে, ভাঙি ফেলাইয়ে। কাবা শরীফ কি গরি ফেলাইয়ে? ফুরাই দি ফেলাইয়ে, হওয়ান গইজ্জে। 4 নম্বর মাঝে যাইয়রে মূর্তিহানার ভিতরে ঢুকি মূর্তি পূজা গইজ্জে, হওয়ান গইজ্জে। ساکن بتخانه باشی، مردم آزاری مخور. এ চাইরগানত্তু বড় গুনা, উগ্গা মুসলমানে আর উগ্গা মুসলমানরে হষ্ট দিয়া। আজিয়া আঁরাত্তুন হষ্ট দিয়া হনো হতা নাই। ও বাপ ভাইয়াইন অল, আজিয়া মুসলমানর দেখ মারি দে মুসলমান অল, আজিয়া মুসলমানর সমাজত থাকি আর উগ্গা মুসলমানরে বেকসুর ইল্লা ফাঁসাই ফেলদ্দে, তোঁয়ার ঠিকানা সুদা জাহান্নাম। 1 নম্বর আমার নাম গিয়ে কি? এই জাহান্নামর মাঝে হ কিসিম মানুষ যাইবো দে? দুই কিসিম। 1 নম্বরর মাঝে মুসলমানর মরত্তে দে মিয়ালাফুয়াইন অল, যে মুসলমানর মরত্তে দে মিয়ালাফুয়া গুনা গরি বাদে তওবা ন গরি মরি গিয়ই। 2 নম্বরর মাঝে ও মানুষ অল, যে মানুষ অল মুসলমানর মরত্তে দে মুসলমানর মিয়ালাফুয়াইনরে হষ্ট দে, ইয়ান মাঝে যাইবো দে জাহান্নাম। 2 নম্বর মাঝে জহিম। 2 নম্বর কি যে? জহিম। জহিম হন্তারা যাইবো? জহিমর মাঝে দুই কিসিম মানুষ। হ কিসিম মানুষ? 1 নম্বর মাঝে আল্লাহ রব্বুল আলামিন সূরাতুন নাজিআতর 37 লই 39 নম্বর আয়াত আল্লাহ ফরমাদ্দে, فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى. যে মানুষ অল হত্যা গরি ফেলাইয়ে, শরীয়ত ভাঙি ফেলাইয়ে, وآثر الحياة الدنيا, দুনিয়ার জিন্দেগিরে আখেরাতর মোকাবেলার মাঝে প্রাধান্য দিয়ে, দুনিয়া হই ফল অই গিয়ই, আখেরাতল্লা তৈয়ারি ন গরে, এইল্লা মানুষ অল, ইতারার ঠিকানা অইবো দে, فإن الجحيم هي المأوى. এ মুসলমান, ইনর ঠিকানা। 2 নম্বর যিয়ান নাকি দুজখ আছে, এই দুজখর যিয়ান নাকি জহিম আছে, এই জহিমত ইতারাত্তু যা ফরিবো। এই কিছু মানুষ জহিমর মাঝে যেতারা দুনিয়ার হামরে আখেরাতর হামত্তু আরো বেশ গরি গরিবো, এইল্লা মানুষ যাইবো দে হডে? জহিমত। এক কিসিম ফাইলো দে, এরে দুই কিসিম যাইবো। 2 নম্বর মাঝে যাইবো দে সূরাতুশ শুআরা, 91 নম্বর আয়াত, 91 নম্বর আয়াত, وبرزت الجحيم للغاوين। 2 নম্বর মাঝে জহিম হদ্দে ইয়ানরে মুনত্তু আনি দিবো। জাহান্নামর 2 নম্বর গেইট, জাহান্নামর 2 নম্বর গেইট বাই ঢুকাই দিবো দে, যে মানুষ গুমরা গিয়ই। আছে নি দিলে মানুষ? ইয়া জহিমর মাঝে হ কিসিম গিয়ে? 1 নম্বর কিসিম, যেতারা দুনিয়ারে প্রাধান্য দিয়ে, দুনিয়ায় হই জীবন হারাই ফেলার, আজিয়া 24 ঘন্টা হারাই ফেলার দুনিয়াইল্লা। আইজো উগ্গা চিন্তা যাই ন ফারে, উগ্গা চিল্লা যাই ন ফারে, ফাঁচ ওয়াক্ত নোয়াজ ফরি ন ফারে, কিয়ল্লা? দুনিয়াইল্লা। আজিয়া ও বাপ ভাই অল, আজিয়া দুনিয়াই গরি গরি তোর দে, এই দুনিয়ান চিরকাল থাই ন ফারিবা, তোঁয়াত্তু দুনিয়া ছুড়ি, তোঁয়াত্তু আন্দাইজ্জা কবরত যা ফরিবো। নাকি ন মরি ফারিবো? এই যে মানুষ মউতর তৈয়ারি গরে ছাড়া দুনিয়াই হই মরি থাইবো, দুনিয়াই হই জীবন দি ফেলাইবো, এইল্লা মানুষ অলর ঠিকানা জহিম। 2 নম্বর মাঝে অ মানুষ অল জহিমত যাইবো, যে মানুষ অল গুমরা গিয়ই। জাহান্নামত ইয়া দরজা হউয়ান গিয়ে? দিয়ান না যে? ইয়া দুই কিসিম, দুই কিসিম গিয়ে দিয়া। চাইর কিসিম। 3 নম্বর মাঝে জাহান্নামর দরজার আক্কান নাম অইলদে সকর। সকর। কি যে? সতর ন, সকর। সকর। এই সকর হদ্দে ইয়ান জাহান্নামর 3 নম্বর গেইট। এই সকরর মাঝে যাইবো তহন তারা। যেত্তর মাঝে জাহান্নামি অল জাহান্নামত যাইবো। আল্লাহর জন্নতি অলা যিন আছে, এইনে ফুছার গরিবো দে, ما سلككم في سقر؟ ও জাহান্নামি অল, আজিয়া তোঁয়ারাত্তু জাহান্নাম যিয়ান নাকি সকর আছে, এই সকর ইয়ানর মাঝে তোঁয়ারাত্তু কিয়ল্লা ফইজ্জে, হডে ফইজ্জে দে? সকর। এই ইয়ানর মাঝে হন্তারা যাইবো দে, এই সকরত যাইবো দে চাইর কিসিম মানুষ। আঁরা গলি চাইয়ো। জাহান্নামত গিয়ে দে সকর ইতারা জোয়াব দিবো দে, قالوا لم نك من المصلين। আজিয়া আঁরাত্তু জাহান্নামর মাঝে ফইজ্জে দে, আঁরা দুনিয়াত থাকিতে নোয়াজ ন ফইত্তাম। কি ন ফইত্তাম যে? যেতারা বেনোয়াজি অল আছে, বেনোয়াজিরে জাহান্নামত দিবো হন্দানো? সকরত, 1 নম্বর। বেনোয়াজি। 2 নম্বর মাঝে জাহান্নামত দিবো দে, সকরত দিবো দে হন মানুষ, ইতারা হদ্দিয়া। ولم نك نطعم المسكين। 2 নম্বর মাঝে সকর হদ্দে ইয়ানত জাহান্নামর 3 নম্বর গেইটর মাঝে দিবো দে, যে মানুষ অলরে আল্লাহ রব্বুল আলামিন দুনিয়ার মাঝে ধন দৌলত, মাল সম্পত্তি দিয়ে, যদি হনো গরিব গুরুফায়ে যদি কেচ্ছু যদি হানা মাইগ্যে হদ্দে অইলে, হানা ন দি জোয়াব দি ফেলাই দে, মানুষ ইনরে আল্লাহ রব্বুল আলামিন জাহান্নামত ইয়ান 3 নম্বর গেইট আছে, সকর হদ্দে ইয়ানর মাঝে দান গরিবো। হ কিসিম গিয়ে? 3 নম্বর মাঝে হইবো দে, وكنا نخوض مع الخائضين। 3 নম্বর মাঝে আঁরা মানুষ অলর ছলনা গইত্তাম, মানুষ অলর আলোচনা গইত্তাম। আজিয়া মানুষ অলর গফসফ মাইত্তে দিয়ানল্লা, আজিয়া আঁরাত্তু জাহান্নাম যিয়ান নাকি সকর আছে, এই সকরর মাঝে আঁরাত্তু ফইজ্জে দে। ইয়া সকর হদ্দে হ কিসিম গিয়ে? তিন কিসিম। 4 নম্বরর মাঝে, وكنا نكذب بيوم الدين। 4 নম্বর মাঝে আঁরাত্তু জাহান্নাম যা ফইজ্জে দে, আঁরা মরি বাদে যেক্কান নাকি কিয়ামত গরিবো, আঁরা কিয়ামতরে বিশ্বাস ন গইত্তাম। এই জাহান্নাম যিয়ান নাকি সকর হর, জাহান্নামর গেইট যিয়ান নাকি সকর হর, এই সকরর মাঝে যাইবো দে চাইর কিসিম মানুষ। 1 নম্বর মাঝে বেনোয়াজি, 1 নম্বর কি? বেনোয়াজি। 2 নম্বর মাঝে তারা গরিব গুরুফা মানুষ অলরে বল শক্তি থঅনর ফরে, আল্লাহ টিয়া ফইসা দিয়নর ফরেও গরিব গুরুফা মানুষ অলরে যেতারা নাকি হানা ন হাবা। 3 নম্বর মাঝে যে মানুষ অল আরজনর সমালোচনা গইজ্জে, আরজনর হতা চালাইয়ে, এইল্লা মানুষ অল। 4 নম্বর মাঝে যেতারা কিয়ামতরে ঝুঠলাইয়ে, কিয়ামতরে বিশ্বাস ন গরে, এই চাইর কিসিম মানুষ অলরে আল্লাহ রব্বুল আলামিন যেক্কান নাকি জাহান্নামর দরজা সকর আছে, এই সকর বাই ঢুকাই দিবো। ইয়া জাহান্নাম হউয়ান গিয়ে? 1 নম্বর মাঝে জাহান্নাম, 2 নম্বর মাঝে জহিম, 3 নম্বর মাঝে সকর, সকর, 4 নম্বর মাঝে অইলদে জাহান্নামর দরজার নাম অইলদে সঈর। কি যে? সঈর। এ সঈরর মাঝে হন্তারা যাইবো? আল্লাহ রব্বুল আলামিন সূরা নেসার 10 নম্বর আয়াতত আল্লাহ ফরমাদ্দে, إن الذين يأكلون أموال اليتامى ظلما وإنما يأكلون في بطونهم نارا وسيصلون سعيرا। এই সঈর হদ্দে ইয়ানত অমুসলমান অল যাইবো দে, অমুসলমানর মরত্তু দে মিয়ালা ফোয়াইন অল, যে মুসলমানর মরত্তু দে মিয়ালা ফোয়াইন, ইয়েতিমর মাল হাই ফেলাইয়ে। বড় ভাই মরি গিয়ই, বড় ভাইর যিন নিকি ফোয়াইন আছে, গুরা গুরা ফোয়াইন, এই গুরা ফোয়াইন ইনর মালর ইতে হাই বই থাকে। এল্লা ইয়েতিমর যদি হনো কিয়া যদি মাল হাইয়ে দে অইলে, আল্লাহ ফরমাদ্দে, إنما يأكلون في بطونهم نارا। ইতে ইয়েতিমর মাল হাদ্দে ন, ইতার ফেডর মাঝে ইতে আগুন ভরের দে। وسيصلون سعيرا। আল্লাহ ফরমাদ্দে, আইতে দুনিয়ার মাঝে যেনগরি চলিবো চলুক, যদি মইজ্জে হদ্দে অইলে মরিবার ফোয়াতি ফোয়াতি জাহান্নামর যেক্কান নিকি 4 নম্বর গেট সঈর আছে, এই সঈরর মাঝে ঢুকাই দি ফেলাইয়ুম। 4 নম্বরর মাঝে হন্তারা? সঈরত দিবো হন্তারারে? যেতারা ইয়তিমর মাল হাই ফেলা, আল্লাহর নবী ফরমাদ্দে, أنا وكافل اليتيم في الجنة هكذا। আল্লাহর নবী ফরমাদ্দে, ও মোর উম্মত অল, জন্নতর মাঝে আঁই লইয়োরে যেতারা নিকি ইয়তিমরে ফালানা গরিবো, নিজর বড় ভাই মরি গিয়ই, বড় ভাইর ফোয়াইন্তরে ফালানা গরিবো, যদি হনো বাপ ছাড়া যদি ফোয়াইন্তরে যদি ফালানা গরিবো, আঁই আল্লাহর নবী লই জন্নতর মাঝে ইল্লা গরি ঢাকে থাইয়ুম। হন্দিল্লা গরি? وأشار بالسبابة والوسطى। আল্লাহর নবী শাহাদতর অঁঙুলেদ্দে মাঝর অঁঙুলরে ইল্লা গরি মিলাই দেহাইয়ে, যেতারা ইয়তিমরে ফালানা গরিবো, ইয়তিমর হবর লইবো, ইল্লা মানষরে আঁই নবী লই, ইল্লা মানুষ অলরে, ফালানা গইজ্জে মানুষ অল লই, আঁই নবী লই এক্কু ফাতি জন্নতত থাই ফারিয়ুম। এই ইয়তিমরে যদি তুঁই যদি ফালানা গইজ্জো দে লাভ কি? আল্লাহ রব্বুল আলামিন সূরাতুল আনআম 152 নম্বর আয়াতত আল্লাহ ফরমাদ্দে, ولا تقربوا مال اليتيم। ও মুসলমান অল, ইয়তিমর মাল হানার হতা দূরে রো, ইয়তিমর মালর ঢাকত ন যাইবা। ঢাকত ন যাইবা দে, হানার হতা দূরে রো, ইয়তিমর মাল উদ্দা ন হাইবা ন, ইয়তিমর মালর হানার হতা দূরে রো, ইয়তিমর মালর ঢাকত ন যাইবা। ও দুদু, ইয়তিমরে ফালানা গরিলে লাভ কি? আল্লাহ নবী ফালানা ন, তুই যদি হনো উগ্গা বাবা ছাড়া ফোয়ারে যদি মাথারত্তু যদি কে নিচি লই দিলে, হনে হদ্দে, আল্লাহ নবী হদ্দে, من مسح رأس يتيم, যে হনে কিয়া যদি ইয়তিমর মাথারত্তু যদি আত্তান দি যদি নিচি লই দিলে, কি দি? لم يمسحه إلا لله كان له بكل شعرة مرت يده عليها حسنة। ও মোর উম্মত অল, যে মাসুম মুসলমান অলে উগ্গা মা বাপ ছাড়া যদি ফোয়াইন্দর মাথারত্তু যদি আত্তান যদি নিচি লই দিলে, আল্লাহর নবী ফরমাদ্দে, তোঁয়ার আতর মাঝে যেদুন চুল গইল্লে, ফত্তি এক্কান চুলর বদলা আঁই আল্লাহ রব্বুল আলামিন এক্কান এক্কান সোয়াব দান গরিয়ুম। ইয়া কি ইয়তিমরে নিচি লর দে, নাকি হান মুচুরি দে, চুল টানি দে? আইজ্জা ইয়তিমর মাল হাই ফেলর, আইজ্জা ইয়তিমর হক ন দর, ভাইয়র হক ন দর, বইনর হক ন দর, মার হক ন দর। আইজ্জা তুই যদি ফাঁচ অক্ত নোয়াজ ন, 24 ঘন্টা ন, 26 ঘন্টা দিলেও আল্লাহ রব্বুল আলামিন ইয়তিমর যদি হক হাইয়ো হদ্দে অইলে আল্লাহ ফরমাদ্দে, وسيصلون سعيرا। তুই দুনিয়ার মাঝে হাই যাইলো, তুই মরিবার ফোয়াতি ফোয়াতি জাহান্নামর 4 নম্বর গেট যিয়ান আছে, সুদা ইয়ান বাই তোরে ঢুকাই দিয়ুম। ইয়া জাহান্নামর গেট হয়ান গেট? চাইরগান। 1 নম্বরর মাঝে জাহান্নাম, 2 নম্বর জহিম, 3 নম্বর সকর, 4 নম্বর সঈর। ইন হন হন মানুষ যত এনে 5 নম্বর মাঝে লজা। আল্লাহ রব্বুল আলামিন সূরাতুল মাআরিজ 15 নম্বর আয়াতত্তু লই 18 নম্বর আয়াত পর্যন্ত আল্লাহ ফরমাদ্দে, كلا إنها لظى। এ যেন নাকি লজা হর জাহান্নামর গেট আছে, نزاعة للشوى। এ জাহান্নাম লজা হর দিয়া দে, মানুষ অলরে ইল্লা গরি অনে হাই ফেলাইবো দে। তোঁয়ার মুখর মাঝে যিন নাকি গুস্ত আছে, গুস্ত উদ্দা টানিয়রে সাদা হাড্ডি গরি ফেলাইবো। হন্তারে হাইবো দে? লজায় হারে হাইবো দে? تدعو من أدبر وتولى। যে মানুষ অল এইল্লা আল্লার রাস্তাত ডাহাইয়ে হদ্দে অইলে আজান ফুনিবার ফোয়াতি ফোয়াতি যদি ইতে ফিট দি যদি যারগই হদ্দে অইলে, যে মানুষ অল দিন ধর্মর হামরে ফিট দি যাগই, আল্লাহ ফরমাদ্দে মানুষ ইনরে লজা হদ্দিনে টানি টানি লজা হদ্দিনে ঢুকাই ফেলাইবো। এক কিসিম। দুই নম্বরর মাঝে وجمع فأوعى। দুই নম্বরর মাঝে লজা হদ্দে ইয়ানত, লজা হদ্দে ডাহাই ডাহাই ঢুকাইবো, ডাহাই ডাহাই জাহান্নামত ঢুকাইবো দে। এইল্লা লজা হন মানুষ অল, যে মানুষ অল নিজর মালরে কুট্টা রাইক্কে, এইল্লা মন গদ্দে বেচিবল্লা, ইতে নিজর মালরে চিবি ধরি রাইক্কে দে, গরিব গুরবা মানুষ টাইটত ফরি গিয়ই, এইল্লা মানুষ অল, যে মানুষ অল নিজর মাল সম্পত্তি চিবি ধরি রাইক্কে, এইল্লা মানুষ অলরে আল্লাহ রব্বুল আলামিন জাহান্নামর যিয়ান নাকি 5 নম্বর গেট লজা আছে, এই লজার মাঝে ঢুকাই দি ফেলাইবো। ও দুনিয়ার বাপ ভাই অল, আজকে দিন দুনিয়ায় ফুরা ফেলাইদ্দে মাল মাল গরি গরি, অথচ তুঁই এই দুনিয়া ইয়ানত কারুন্না তোর মালর বনি ফারিবা নে, ফেরাউন্না তোর বনি ফারিবা নে, নমরুদত্তু বনি ফারিবা নে, উতবা, শাইবা, রবিআ, আবু জাহিল, ওলিদ ইবনে মুগিরা, যেদুন নাকি কট্টর কট্টর কাফের অল আছিল, ইতারার মাল অল আছিল। আল্লাহ ফরমাদ্দে সূরা কসসর 78 নম্বর, আল্লাহ ফরমাদ্দে, إن قارون كان من قوم موسى فبغى عليهم। যিবা নাকি কারুন হর, আল্লাহ কারুনরে এদুন মাল দিয়ে দে, وآتيناه, আঁই তারে এদুন মাল দি দে, لتنوء بالعصبة أولي القوة। এইল্লা উলিল কুওয়া, 40 জন জুয়ান জুয়ান মরতফুয়াইনত্তুন, ইতার মালর চাবি যিন আছে, এইল্লা গুদামর চাবি যিন আছে, ইন তুলন উদ্দা মুশকিল অই যাগই, এইল্লা চাইল বেয়া অই যাগই, এইল্লা কারুন্নারে আঁই আল্লাহ রব্বুল আলামিন ইতার মালত্তে লই জমিনত ধাঁসাই ফেলাই দিয়নে। کجا قارون، کجا فرعون، کجا نمرود و شد هامان، کجا آن شوکت شاهان، کجا تخت سلیمانی۔ ও দুনিয়ার মুসলমান অল, আইজা মাল মাল গরি গরি, আইজা নিজর জীবন হারাই ফেলদ্দে মুসলমান অল, আইজা এ মাল ইন তোঁয়ার ফোয়াতি ন যাইবো, তুঁই যদি মরিবার ফোয়াতি ফোয়াতি তোঁয়ার মাল লই টানাটানি যাইবো। আইজা আছো? جس کے لیے تو مار مر ہو کر جمع کرتا تھا زر، لاشے کو تیری جلد تر قبر میں کر آئے دفن۔ আইজা যে বিবি বাইচ্চাল্লা, যে ফুয়াইন্দল্লা, যে মা বাফল্লা, যে ভাই বন্ধুল্লা বুলি, আজিয়া 3টা বাজে ন মানি, রাইতর নিশির মাঝে যাইয়েরে, ফিরি ঠেলি ঠেলি শীতকালে বাসা ধর। আজিয়া রইদরে রইদ ন মানর, ঝড়রে ঝড় ন মানর, গরমরে গরম ন মানর, 24 ঘন্টার মাঝে 14 ঘন্টা হাম গরদ্দে মুসলমান অল। আজিয়া তুঁই যদি মইজ্জো হদ্দে অইলে, তোঁয়াল্লা হনিক্কা পরিচয় ন দিবো, মরিবার ফোয়াতি ফোয়াতি আন্দাইজ্জা কবরত ঢুকাই যাইবো। کام آنے کا نہیں ہر یک جدا ہو جائے گا، بلکہ ایک ایک عضو دشمن جان کا ہو جائے گا۔ আইজা যে বিবি বাইচ্চাল্লা হই, যে মাল্লা হই, যে বাফল্লা হই, আলি বস হালি গরি ফেলর, উগ্গা 3 দিন থাই ন ফারর, উগ্গা চিল্লা হাডি ন ফারর, জীবন উগ্গা 3 দিন তিন চিল্লা লাগাই ন ফারর, আইজা তব্বত ইয়াদা সহি গরি ন ফারির, দোয়ায়ে কুনুত সহি গরি ন ফারির, আলহামদু শরীফ সহি গরি ন ফারির। ও বাপ ভাইয়াইন অল, আজিয়া মরিছ, মইজ্জো হদ্দে অইলে, তোঁয়ার বিবি যদি জোয়ান থাকতে অইলে, 4 মাস ফুরাইবার আগত্তু আউগ্গা জামাই বিয়া গরি ফেলাইবো। ফেলাইবো নে? আজিয়া তুঁই হাল্লা গরর মাল জমা। তুঁই যদি মাল জমা রাইক্কো দে অইলে, আল্লাহ ফরমাদ্দে, وجمع فأوعى। তুঁই যদি জাহান্নামি, তুঁই যদি মাল যদি জমা গরি রাইক্কো হদ্দে অইলে, যিয়ান নাকি জাহান্নামর 5 নম্বর গেট আছে, এই জাহান্নামর 5 নম্বর গেট বায় তোঁয়াত্তু ঢুকা ফরিবো। ইয়া জাহান্নাম হয়ান গিয়ে দে? চাইরগান? ফাঁচগান। 6 নম্বরর মাঝে অইলদে হুতামা। 6 নম্বর কি যে? জাহান্নামর গেটর নাম। এ হুতামা হদ্দে হন্তারা যাইবো? আল্লাহ রব্বুল আলামিন সূরাতুল লুমাজার শুরু হইতে লইয়েরে শেষ পর্যন্ত আল্লাহ ফরমাদ্দে, ويل لكل همزة لمزة، الذي جمع مالا وعدده، يحسب أن ماله أخلده، كلا لينبذن في الحطمة। আল্লাহ ফরমাদ্দে, যে মানুষ অল গিবত গরিবো, আরজনর বদনাম বয়ান গরিবো, আরজনর বুরাইরে মুনত্তু আনি দেহাইবো, 1 নম্বর। হুতামা হদ্দে হন্তারা যাইবো দে তিন কিসিম মানুষ। হ কিসিম? 1 নম্বরর মাঝে গিবত গরইন্না, 2 নম্বরর মাঝে ويل لكل همزة, 2 নম্বর লুমাজা। লুমাজা মানি যেতারা চুগুলহুরি গরিবো। যেতারা কি গরিবো? চুগুলহুরি চিনো নে? ইতারা এক্কান হই গই, উতার তো লই ইতারা হই গেল। ইতার হতা উতারা হন, ইতার হতা ইতারা হন। আল্লাহর নবী ফরমাদ্দে, যে আল্লাহ ফরমাদ্দে যে মানুষ অল গিবত গরিবো, আর জনর চুগলহুরি গরিবো, 3 লম্বর মাঝে جمع مالا وعدده, 3 লম্বর মাঝে মালরে জমা গরি রাইক্কে দে, গনি গনি থাকে। গরিব মানুষ উগ্গা তুয়ান গরি অইলে 50,000 যদি টিঁয়া জমা গইজ্জে হদ্দে অইলে, ইতে টিঁয়া ইনরে দিনর মাঝে, রাইতর মাঝে 100 বার গনে। 100 বার যদি গইন্যে হদ্দে অইলে টিঁয়া হ লাখ অইবো? 50,000, 50 লাখ। 100 বার যদি 50,000-এ গনি দে, হ লাখ অইবো? 50 লাখ নয়? ইতে মাল ইন গনি গনি থাকে। আল্লাহ ফরমাদ্দে, ইতে মনে গরে দে মাল ইন হামাকা থাকিবো, আঁত্তু মাল ইন ন ফুরাইবো। আল্লাহ দে كلا, ইয়ান জীবনত ন হইস, لينبذن في الحطمة। তুই যে মাল জমা গরি গনি গনি রাখর, এ মাল ইনরে আঁই হামাকা হামাকা, لينبذن في الحطمة। তোর মাল ইনরে আঁই আল্লাহ রাব্বুল আলামিন হামাকা হামাকা হুতামা হদ্দে গেইট ইয়ানত জাহান্নামে আরো ঢুকাই দি ফেলাইয়ুম। হুতামা হদ্দে কি? وما أدراك ما الحطمة। হুতামা, হুতামা হদ্দে কি? نار الله الموقدة। হুতামা হদ্দে আল্লাহর হদুন জ্বলাইয়া অইন, বন্দে জ্বলাই দে ন, হনে জ্বলাই দে? نار الله الموقدة التي تطلع على الأفئدة। এ আল্লাহ জ্বলাই দে অইন যিন আছে, আগুন ইনে ধরিবার ফুয়াতি ফুয়াতি কলব ধরি ফেলাইবো। কি ধরিবো দে? কলব ধরি ফেলাইবো। ইল্লা জাহান্নামর মাঝে তোঁয়ারে বাঁধিয়রে, ইল্লা অফুরান্ত জীবন আল্লাহ তোঁয়ারে জাহান্নামত রাখিবো। ইয়া জাহান্নামর গেইট হন গিয়ে? মনত থাইবো নে? এই হুতামা হদ্দে হ কিসিম দে? তিন কিসিম। 1 নম্বরর মাঝে গিবত গরইন্না, 2 নম্বরর মাঝে চুগলহুরি গরইন্না, 3 নম্বরর মাঝে মালরে জমা গরি রাখে, গনাত থাকে, আর মনে গরে দে আঁত্তু মাল ইন ন ফুরাইবো, ইল্লা যেতারা মনে গরিবো, আল্লাহ ইতারারে হই দিবো দে, হুতামা হদ্দে ইয়া হন গিয়ে দে, সোয়ান দে। 7 নম্বরর মাঝে জাহান্নামর গেইট হাউইয়া, কি যে? হাউইয়া। হাউইয়া হদ্দে গেইট ইয়ান ভাই, হন্তারা ঢুকিবো দে? আল্লাহ রাব্বুল আলামিন সূরাতুল কারিআর 6 নম্বর আয়াত লই শেষ পর্যন্ত, فأما من ثقلت موازينه فهو في عيشة راضية وأما من خفت موازينه فأمه هاوية। আল্লাহ ফরমাদ্দে, যে মানুষ অলর আমলনামা মাফিবার সমত দে, নিজর বুরাই এদ্দে ভালাই মাফিবার সমত দে, যে মানুষ অল ভালাইর ফালদা যদি, সোয়াবর ফালদা যদি বাড়ি দিলে, ইবা অইলদে সুদা জন্নতি। কি? যদি মাফিবার সমত যদি গুনার ফালদা যদি, নাউজুবিল্লাহ মিন জালিক, যদি তোঁয়ার গুনার ফালদা যদি বাড়ি হদ্দে অইলে, তোঁয়াত্তু হাউইয়াত যা ফরিবো। হডে যা ফরিবো? وأما من خفت موازينه فأمه هاوية। যদি তোঁয়ার যদি বুরাই এদ্দে সোয়াব মাফিবার সমত যদি বুরাইর ফালদা যদি বাড়ি অই গিয়ে দে অইলে তোঁয়ার ঠিকানা হাউইয়া। হাউইয়া মানে কি? وما أدراك ما هيه نار حامية। ও মুসলমান অল, হাউইয়া হদ্দে কি? হাউইয়া হদ্দে এন হদুন অইন, যে অইন নাকি ইল্লা গড়গড়া গরি থাকিবো, ইল্লা অইনর মাঝে তোঁয়ার যদি ভালাই, তোঁয়ার যদি বুরাই বেশি হদ্দে অইলে, তোঁয়াত্তু জাহান্নাম হাউইয়া যা গরিবো। ইয়া হন কি? মনত থাইবো নে সাতটান? এ নিজর আমলরে কিয়ামতর মাঝ মাঝে ভারী গরিবল্লা, নেকির ফালদা ভারী গরিবল্লা, নেকির ফালদারে ওজনি গরিবল্লা, আঁরাত্তু হনো আমল আছে নে? আল্লাহর নবী তিন্নান আমল দেহাই দে, ও মোর উম্মতর মরত দে মিয়ারা ফুয়াইন অল, ও মোর উম্মত অল, তোঁয়ারাত্তু নেকির ফালদারে যদি ভারী গইত্তো মনে হদ্দে অইলে তিন্নান আমলরে বেশ বেশ গরি গরিবা। হন আমল? আল্লাহর নবী ফরমাদ্দে, বুখারী শরীফর এব্বে শেষ হাদিস, كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم। আল্লাহর নবী ফরমাদ্দে, ও মোর উম্মত অল, আঁই তোঁয়ারারে এন দুয়া কলিমা শিখাই দির, যে দুয়া কলিমা আল্লাহত্তু বেশি ফসন্দ। আর যে কলিমা দুনুয়া ফইত্তে বেশি হালকা, জুবানর মাঝে ফইত্তে ভারী ন। আর যে হালকা কলিমা দুনুয়া কিয়ামতর মাঠর মাঝে যদি নেকির ফালদার মাঝে হদ্দে অইলে নেকির ফালদারে ভারী গরি দি ফেলাইবো। ইল্লা কলিমা অইলদে সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। মনত থাইবো নে ইবা? 1 নম্বরর মাঝে কি যে? নেকির ফালদারে যদি ভারী গইত্তো মনে হয়, হাউইয়া হদ্দে জাহান্নামত্তু বাঁচিতে মনে হয়, আঁরাত্তু 1 নম্বরে কি গরা ফরিবো দে? সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আইবো দে না যে 2 নম্বর, নেকির ফাল্লারে ভারী গরে দে, 2 নম্বর আমল অইলদে। আল্লার নবী ফরমাদ্দে, ما من شيء أثقل في الميزان من حسن الخلق। 2 নম্বর মাঝে, কিয়ামতর মাঠর মাঝে তোঁয়ার আমলনামার ভালাইর ফাল্লারে ভারী গরি দিবো দে আমল অইলদে, ইয়ান অইলদে ভালা আখলাক। কি আখলাক? আজিয়া ভালা আখলাক চানে, আজিয়া বউত গিয়ে হদ্দে চরিত্র ভালা চানে, 1 নম্বর সুন্দর চা, 2 নম্বর মাঝে রে বিদেশ চা। ও ভাইয়াইন অল, আজিয়া তুঁই সুন্দর দে যদি বিদেশ চাই যদি বিয়া গরো দে অইলে, তোঁয়ার ইন আখলাক যদি ঠিক ন দে অইলে, তোঁয়ার ইন হাজত ন আইবো। حسن صورت چند روزہ خیر فنا ہو جائے گا، یہ تمہاری ناز ایک دن خاک میں مل جائے گا۔ حسن صورت چند روزہ، حسن سیرت مستقل، اس سے خوش ہوتی ہے آنکھیں، اس سے خوش ہوتا ہے دل۔ ও মুসলমান, তুঁই যদি সৌন্দর্য চঅ দে অইলে, এই সৌন্দর্য ইন হদ্দিন বাদে ফরি যাইবো, মগর তোঁয়ার যে এক্কান নাকি আখলাক বানাইয়ো, আখলাক ইয়ান মরি বাদে বন্ধ ন অইবো, কিয়ামতর দিন উদ্দা তোঁয়ার আখলাকরে মাফ দিয়া যাইবো। ইয়া আমল ভারী গরে দে, আমল হন দে হাই? ভালা আখলাক, সুবহানাল্লাহি ওয়া বিহামদিহি, আরেক্কান আছে। 3 নম্বর মাঝে আল্লার নবী ফরমাদ্দে, আলহামদুলিল্লাহি তামলাউল মিজান। বেশ বেশ, হাইতো ফাইয়ো, হাইতো ন ফো, আল্লার বেশ বেশ তারিফ গরিবা। ইয়ারও তারিফ হইলা গরে দে, হাইতো ফাইলে শুকরিয়া গরে, হাইতো ন ফো হদ্দিলে নাশুকরিয়া, ইন কুঁড়িয়ে দে গরে। ইন্না শুকরিয়া ইবা তারিফ ইবা হনে গরে, কুঁড়িয়ে গরে। এই হিসাবে আল্লাহ রাব্বুল আলামিন নিজর আমলনামারে ভারী গরে দে আমল হবান দেহাই দে তিন্নান, এই তিন্নান আমল গরি নিজর জন্নতর মুস্তাহিক বনি যাইবল্লা। আর সাত্তান যিয়ান নাকি জাহান্নামর গেইট অই, এই সাত্তান গেইটত্তু বাঁচি দুনিয়াত থাইতে ইমান আর আমল বানা যায়, মউতর অক্তর মাঝে কলিমা লই মরি ফারি দিল্লা আমল গরি যাইবল্লা আল্লাহ বেগ্গুনরে তৌফিক নসিব গরক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।